สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาค่ะพี่น้อง วันที่ 15 ที่ผ่านมาเนาะ ของเจ๊ตา หลัก 10 เดินดี พี่น้องเอ้ย กราบขอโทษขออภัย บ่เข้าจักตัว หลุดก็คือหลุดนะคะ เป็นบนเป็นล่างเนาะ เด่นหลัก 10 เอฟซี เจ๊ตากราบงามๆ ขอโทษขออภัยเนาะค่ะ แนวทางบ่เข้าบ่เดินเนาะ บ่เข้าบ่มาค่ะ หลุดก็คือหลุด วันที่ 15 ที่ผ่านมา เจ๊ตาขออภัยหลายๆ พัฒนาแนวทางแหน่เด้อเจ๊ตา จ้า กราบขอโทษขออภัย เด่นหลัก 10 ค่ะ มาใหม่แล้ว มาใหม่แล้ว บ่มีแนวสิเว้าต่อเด้เนาะพี่น้องเนาะ เว้าหลายบ่ได้เนาะ อย่าเว้าหลายเลยเด้อ แนวทางเจ้าของบ่เข้าเด้อว่าติ เอฟซี ข้อยอยากไล่ว่าติบ่ คันแนวทางเจ้าเข้าดีๆ เจ้าเว้าคืออยู่เด้ว่าติ แม่นอยู่เนาะพี่น้อง รู้สึกว่าเป็นหนหวยเนาะ รับชมรับฟังแนวทางแล้วก็มีเข้ามีหลุดเนาะพี่น้อง หลุดไปก็มีแหน่อยู่หั่นล่ะเนาะ บ่เข้าแล้วตัวเดียวก็บ่เข้า จักเป็นแนวใด เฮ็ดแนวใดดอกว่าติ เจ๊ตาก็จ่มให้เจ้าของพร้อมคือกันล่ะพี่น้อง เอามาไปใหม่ไปต่อเนาะค่ะ เลขทุกตัวเอามาวางแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอามาไปใหม่ เด่นหลัก 10 หลัก 10 เดินดี ไปต่อใหม่กับเจ๊ตา เป็นมื้อนี้วันที่ 17 เนาะค่ะ เป็นวันที่ 17 ลาวพัฒนา 2 ทุ่มครึ่ง หลัก 10 เดินดี เด่นหลัก 10 ค่ะ ของเจ๊ตา บนเป็นบน ล่างเป็นล่าง มาแล้วค่ะ บน 5 ค่ะ ล่าง 2 หลัก 10 หลัก 10 อย่างเดียว บน 5 ล่าง 2 ค่ะ หลัก 10 อย่างเดียว เลขประกบค่ะ เจ๊ตาให้ 7 กับ 6 กับ 4 แนวทางใหม่เด้อค่ะนี่ พิจารณาเบิ่งมื้อแลงต่อ แนวทางใหม่ 7 6 4 เลขประกบของเจ๊ตา อาจจะ 57 56 54 24 26 27 เป็นไปได้หมดค่ะพี่น้อง เอาที่เฮาชอบเฮามัก ชอบกะจัด ขัดกะผ่านค่ะ เป็นเพียงแนวทาง เลขประกบเฮากะเบิ่งใส่กัน จัดใส่กันเนาะค่ะ เอฟซี ผู้มักผู้ชอบเนาะ ชอบแนวทางเดียวกัน มักแบบใดจัดไปค่ะ ชอบก็จัด ขัดก็ผ่านค่ะ เฮามาไปต่อ แคปหน้าจอ เด่นหลัก 10 แล้วก็ไปต่อค่ะ ไปต่อเป็นของใคร แคปหน้าจอไว้ มื้อแลงลุ้นกัน ลุ้นกันใหม่ไปใหม่เนาะพี่น้อง เก่าหลุดไปใหม่มาแล้ว เก่าหลุดไปใหม่มา แคปหน้าจอแล้วจะได้ไปต่อ เป็นของใคร ไปต่อค่ะ ช.ชัยชาญ ช.ชัยชาญค่ะพี่น้อง ที่ผ่านมาวันที่ 15 เนาะ ของเพิ่นเข้าไปอยู่ค่ะ ช.ชัยชาญเดินอยู่ 40 ตรงๆ ตัวเน้นตัวเจาะ ตัวเน้นตัวเจาะ 40 บนค่ะ 440 64 วิ่งรูดเพิ่นเข้าไป 4 ตัวเดียวก็เป็นบนเป็นล่างนำเนาะค่ะ บนแล้วก็ล่าง 40 เข้าตัวเน้นตัวเจาะ สองตัวตรงๆ วงกลมให้เนาะ ช.ชัยชาญค่ะ เอฟซี เป็นจั่งใด มีไผได้ไผตามเพิ่นบ่ค่ะ มีไผตามนำเพิ่นบ่ ช.ชัยชาญ เพิ่นอยู่ในใจของเอฟซีบ่น้อค่ะ อยู่ในใจของเอฟซีบ่ ชอบกะจัดคือว่าแล้วเนาะพี่น้องค่ะ เบิ่ง ซ่อมๆ เบิ่ง พิจารณาเบิ่งสู่คลิป เห็นอยู่เจ๊ตา แต่ว่าบ่ได้เอาว่าติ บ่ได้แคปหน้าจอไว้ บ่ได้ตาม ว่าติบ่ ก็บ่เป็นหยังค่ะ มาตามใหม่ เบิ่งเงินสองงวดเนาะ เจ๊ตาจะให้เบิ่งค่ะ สองงวดติดค่ะ ช.ชัยชาญเนาะ 64 เพิ่นก็เข้าไปตรงๆ เด้อค่ะ แล้วก็ตัวเน้นตัวเจาะพร้อมค่ะพี่น้อง ตัวเน้นตัวเจาะด้วย ช.ชัยชาญนี่ เอาพิจารณาค่ะ สองงวดติด ช.ชัยชาญ พิจารณาเนาะ กราบขอบบุญขอบคุณค่ะ แนวทางของ ช.ชัยชาญ ที่ให้มาวางทางช่องของเจ๊ตา สองงวดติดค่ะ เพิ่นเข้าไป มาพิจารณาใหม่มื้อแลง 2 ทุ่มครึ่งค่ะ ไปใหม่เนาะ วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 5 สองตัวค่ะ สองตัว สองตัวสี่หาง 82 81 53 52 ค่ะ เบิ้ล 88 55 สามตัวค่ะ สามหาง 853 582 552 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 8 กับ 5 81 กับ 52 ค่ะ เพิ่นเน้นให้ สามตัวเน้นหางเดียวค่ะ 552 ช.ชัยชาญ ไผจะตามต่อกับเพิ่น แคปหน้าจอไว้ค่ะ เพิ่นเข้าสองงวดติดเนาะ ช.ชัยชาญ เอฟซีใหม่ ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง เป็นครั้งแรกก็อาจจะมี เพิ่งเข้ามาเห็น ถ้าชอบแนวทางนี้เนาะค่ะ แนวทางเดียวกัน แล้วก็ชอบคลิปนี้ แนวทางลาวพัฒนา คลิปของเจ๊ตาพารวยเนาะค่ะ ในช่องของเจ๊ตาพารวยก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้พร้อม กดติดตามจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ ถ้าชอบเนาะ ถ้าบ่ชอบก็ผ่านไปค่ะ ถ้าชอบก็จัด แคปหน้าจอไว้ กดติดตาม กดกระดิ่งแจ้งเตือนเนาะค่ะ ไปต่อค่ะ ไปต่อ อ.น้อยนำโชค วันที่ 15 ที่ผ่านมาค่ะ อ.น้อยนำโชคค่ะพี่น้อง 440 สอง สามตัวบนเนาะค่ะ 64 ล่าง วันที่ 15 ที่ผ่านมา ของ อ.น้อยนำโชค ไม่เข้าค่ะ สองตัวบ่เดินเนาะ แต่วันที่ 12 เพิ่นเข้าไปตัวตดเนาะค่ะ ตัวตด เพิ่นเข้าไป 645 แล้วก็เข้าไปสองตัว 45 เน้นเจาะ อ.น้อยนำโชคเนาะค่ะ อ.น้อยนำโชค สองงวดค่ะ งวดวันที่ 15 หลุดค่ะ หลุดไป เก่าหลุดไป ใหม่มาแล้ว เจ๊ตาเป็นกำลังใจให้คือเก่า เป็นกำลังใจให้ทั้ง อ.น้อยนำโชค ทั้งเอฟซีนำค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ เป็นกำลังใจให้กัน ชอบแนวทางเดียวกันเนาะค่ะ เอามาใหม่ไปต่อค่ะ กราบขอบบุญขอบคุณ อ.น้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ ลาวพัฒนามื้อแลง 3 กับ 5 ค่ะ สองตัวสี่หาง 31 32 57 58 เบิ้ลค่ะ 33 กับ 55 สามตัวสามหาง 357 531 358 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 3 กับ 5 สองตัวค่ะ เน้น 31 กับ 57 เน้นสองหางสองตัว สามตัวเน้นหางเดียว 358 อ.น้อยนำโชคค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นก็กดติดตามเนาะค่ะ ถ้าชอบแนวทางของลาวพัฒนา ในช่องของเจ๊ตาพารวย แคปหน้าจอไว้เนาะค่ะ กราบขอบคุณขอบคุณเอฟซีที่เข้ามาให้กำลังแรงใจเจ๊ตาเนาะค่ะ ในช่องน้อยๆ เข้ามากดติดตาม กดไลค์ กดแชร์ให้เจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งในวันที่ 17 เป็นวันพุธเนาะค่ะ เป็นวันพุธ เฮาก็มาลุ้นต่อ ตามต่อไปใหม่เนาะพี่น้อง ลุ้นกันไป ลาวพัฒนามื้อแลง คลิปนี้ขอให้พี่น้องมีความสุขค่ะ มื้อนี้ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ